الحمد لله رب العالمين، الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا محمد صلى الله عليه وسلم، أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، ޅޮހީ އިސްލާމިކް މޫވްމަންޓުން ގެނެސްދޭ ސުންނަތަކާއެކު ޕްރޮގްރާމުގަ އަނެއްކާވެސް އެހެން ވީޑިއޯ، އެހެން ސުންނަތަކާ އެކީގަ މި ބައްދަލުކޮށްލީ. މިފަހަރު މިއޮތީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅެއްކަމުގަވާ، ركعتا الفجر خير من الدنيا وما فيها. ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ދެ ރަކުޢަތް ދުނިޔެޔާ ދުނިޔޭގަ ވާހާ އެއްޗަކަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވޭ. އެއީ ސުންނަތް ރަކުޢަތްތަކުގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ އެއް ނަމާދަކީ މީ. މިއިން އަޅުގަނޑުމެންނަށް ދަލީލުކޮށްދެނީ ފަތިސް ނަމާދުގެ ކުރީގެ ސުންނަތް ދެ ރަކުޢަތް. އެހެން ރިވާޔަތެއްގަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ އެކަމަނާ ވިދާޅުވެފަ ވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތަކަށް އެހާ ބޮޑަށް ސަމާލުކަން ނުދެއްވައޭ މީ ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ދެ ރަކުޢަތް ފިޔަވާ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ބޮޑަށް ސަމާލުކަން ދެއްވާ ސުންނަތްތަކު ތެރޭގަ މި ފަތިސް ނަމާދުގެ ދެ ރަކުޢަތް ހިމެނޭ، ސުންނަތް ދެ ރަކުޢަތް. އެހެނީ، ދަތުރުމަތީގައި އެކަލޭގެފާނު އެހެން ސުންނަތް ނަމާދުތައް ދޫކޮށްލައްވާ އިރުގަ ވިތުރިޔާ، ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ދެ ރަކުޢަތް ދޫ ނުކުރައްވާ ކަމުގަ ރިވާވެގެން އައިސްފަވޭ. ދެން މި ދެ ރަކުޢަތުގެ މާތްކަން އަޅުގަނޑުމެންނަށް ތަޞައްވަރުކޮށްލަން، ދުނިޔެޔާ ދުނިޔޭގަ ވާހާ އެއްޗަކަށްވުރެ ހެޔޮކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާންކޮށްދެއްވަނީ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އޭގެ އަޖުރުގެ ސަވާބުގެ މާތްކަމާ ބޮޑުކަން. އަދި ފަތިސް ނަމާދުގެ ސަވާބު ކިހާވަރެއް ވާނެތޯ؟ މި ސުންނަތް ނަމާދެއްގެ ސަވާބު ހުރި މިންވަރު. އެހެންވީމަ ވަރަށް ބޮޑަށް ރައްކާތެރިވާން ޖެހޭ ފަތިސް ނަމާދުގެ ސުންނަތް ދެ ރަކުޢަތަށް. މި ދެ ރަކުޢަތް ކުރުން ސުންނަތްވެގެންވާ ގޮތަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދެ ރަކުޢަތް ކުރައްވާ ގޮތް ޢާއިޝާ ކަލޭގެފާނުގެ އަނބިކަނބަލުން ބަޔާންކޮށްދެއްވާފަވޭ. އެގޮތުން ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ ވަނީ، އެކަލޭގެފާނު ފަތިސް އެ ދެ ރަކުޢަތް ކުރައްވާއިރު ވަރަށް ލުއިކޮށްލައްވާ، ވަރަށް އަވަހަށް ކުރައްވާ ކަމަށް. މީގެ އެނގެނީ، ދެ ރަކުޢަތް ކުރާއިރު އަވަސްކޮށްލުން އެއީ މައްސަލައެއް ނޫންކަން. ނަބިއްޔާ ވަރަށް އަވަސްކޮށްލައްވާ ކުރައްވަނީ. އެކަމަނާ ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާ ކަމަށް އެކަލޭގެފާނު މި އަވަސްކޮށްލާލެއް ބޮޑުކަމުން އެ ރަކުޢަތުގަ ސޫރަތުލް ފާތިޙާ ކިޔަވާތޯ ވެސް އެކަމަނާ ސުވާލު އުފެދޭ ކަމަށް އެކަމަނާގެ ރިވާޔަތުގަ އައިސްފަވަނީ. އެހެންވެ މީ ރައްކާތެރިވާން ޖެހޭ ސުންނަތެއް. އަޅުގަނޑުމެން މި ސުންނަތް ދެ ރަކުޢަތް ހިމެނެނީ އެންމެ މާތްވެގެންވާ 12 ރަކުޢަތްތަކުގެ ތެރޭގަ، ރަވާތިބު ސުންނަތް ރަކުޢަތްތަކުގެ ތެރޭގަ. އެހެންކަމުން ފަތިސް ނަމާދުގެ ސުންނަތް، މި ސުންނަތުގަ، ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ދެ ރަކުޢަތް މި ސުންނަތުގަ އަޅުގަނޑުމެން ހިފާ، އެ ސުންނަތް ދިރުވާ އާލާ ކުރާ ބައެއް ކަމުގަ ވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ. އެހެންވެ މި ސުންނަތް ތިބޭފުޅުންނަށް ބަޔާންކޮށްލަ ދިނުމަށް، ހަނދާންކޮށްލަ ދިނުމަށް އަޅުގަނޑު މި ފުރުސަތުގެ ބޭނުން މި ހިފީ. މިހާ ހިސާބުން އަނެއް އެހެން ދަރުސެއްގަ އަނެއްކާސް އެހެން ސުންނަތަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.